ఈ రోజు కార్యక్రమానికి ముఖ్య అతిథిగా వచ్చేసినటువంటి బీజీ జవహర్ రెడ్డి గారిని, అట్లా పివిఎన్ మాధవ్ గారిని, సత్యకుమార్ యాదవ్ గారిని, బైరెడ్డి శబరమ్మ గారిని, సూర్యప్రకాష్ రెడ్డి గారిని, బుడ్డ రాజశేఖర రెడ్డి గారిని, అందరినీ కూడా గౌరవ చరితమ్మ గారిని, భూమా అఖిల ప్రియ గారిని, అట్లా జయసూర్య గారిని, బైరెడ్డి రాజశేఖర రెడ్డి గారిని, భూమా బ్రహ్మానంద రెడ్డి గారిని, రావత రెడ్డి గారిని, నాగోత్ రమేష్ రెడ్డి గారికి గట్టిగా సపోర్ట్ విగ్రహావిష్కరణ జరుగుతా ఉంది. గట్టిగా సపోర్ట్ భారత మాజీ ప్రధాని అటల్జీ గారు ఎన్నో సంస్థలు తీసుకొచ్చారు. వారి యొక్క సంస్థలను గుర్తు చేసుకుంటూ ఈరోజు దయచేసి కార్యకర్త బంధువులందరినీ కూడా కూర్చోవలసిందే కోరుతున్నాం.